구독자 여러분 안녕하세요. 분당서울대병원 의료진과 함께하는 닥터의 팩트체크 진행을 맡은 유정희 교수입니다. 저희가 이 시간을 통해서 평소에 헷갈리셨던 의학상식을 비롯해 환자분께서 갖고 계신 고민거리까지 해결을 해드리도록 노력하겠습니다. 오늘의 주제는 공감하시는 분들 참 많을 것 같은데요. 주무실 때 옆에서 코를 심하게 골아서 잠을 설치시는 분들 많잖아요. 그런데 이렇게 심한 코골이로 수면 중에 호흡을 제대로 하지 못하면 큰 병에 걸릴 수도 있다는 사실 혹시 알고 계셨어요? 오늘 수면 무호흡증에 대해 알아보고자 수면의학 전문가 신경과 윤창호 교수님을 이 자리에 모셨습니다. 교수님 안녕하세요. 안녕하십니까. 저는 신경과에서 수면의학을 전공하고 있는 윤창호라고 합니다. 이제 수면의 가장 중요한 문제, 흔한 문제 중에 하나인 수면 무호흡증에 대해서 독자분들한테 말씀드리도록 하겠습니다. 네, 교수님. 그러면 먼저 수면 무호흡증이 정확히 어떤 질환인가요? 말만 들으면 수면 중에 호흡을 제대로 못한다 이런 것 같은데 숨 안 쉬면 큰일 나는 거잖아요. 네, 맞습니다. 다행스러운 거는 숨이 장기간 오래 멈추는 건 아니라서 생명에 직접적인 영향은 없는데 수면 무호흡증이 말 그대로 잠자는 동안에 무호흡, 호흡이 끊기는 현상을 얘기하거든요. 이게 호흡이 막히는 원인은 대표적으로 이제 그 기도라는 것이 이제 코의 뒤쪽부터 폐까지 연결되는 긴 튜브라고 할 수 있는데 이게 수면 중에 원인이 뭐가 안 돼 안에 반복적으로 막히면서 호흡이 중단되는 현상인데 이런 것들이 1시간에 5번 이상 반복되면 저희가 보통 수면무호흡증이라고 하고 보통 호흡 이상이 한 10초 이상 생기는 경우가 문제가 된다고 할 수 있습니다. 그럼 이제 인터넷에 보면은 아침에 두통이 있다, 혹은 이제 목젖을 보면은 커져 있다 이런 걸로 해서 자가 진단법이 있어요. 이런 진단법으로 혹시 질환을 진단을 할 수 있을까요? 그 증상으로 그 질환을 유추할 수 있는 경우가 있는데 일단 코골이가 습관적으로 저희가 보통 일주일에 한 2-3일 이상 잘 때 반복해서 관찰되면서 본인이 좀 과체중이거나 고혈압이나 당뇨 같은 한벽 질환들이 있으면서 낮에 졸리고 피곤한 경우에는 수면무호흡증이 있는 경우가 많이 있습니다. 하지만 이제 연세가 드시면서든 아니면 다른 심장 질환 이런 경우에는 코골이증이 없는데도 무호흡증 등이 있는 경우가 있어서 자가 진단에는 좀 한계가 있는 경우들이 있거든요. 이제 그런 경우에는 수면다운 검사라는 검사를 통해서 정확히 평가해 볼 필요는 있습니다. 수면다운 검사가 몇 년 전에 건강보험 건보 적용이 된 검사가 맞죠? 예, 맞습니다. 그 2018년 7월에 다행스럽게도 의료보험 적용이 되기 시작했는데요. 예전에는 아마 급여 전에는 고가의 비용이라 부담을 많이 느끼셨을 텐데 요즘엔 그런 부담은 줄어들었고요. 이제 수면다운 검사라는 게 어떤 검사냐면 말 그대로 이제 하룻밤 잠자는 상태를 봐야 되는데 검사 장치들이 이제 얼마나 잘 주무시는지 봐야 되기 때문에 여러 센서를 붙입니다. 이제 그래서 보는데 이제 머리 쪽에는 뭐 뇌파, 눈 움직임 측정하고 턱에도 근육 움직임 측정해서 환자분이 얼마나 잘 주무시는지 수면의 구조는 정상적인지 뭐 이런 것들을 측정을 하고요. 코나 입 쪽에 이제 공기 센서, 호흡 센서를 달아 호흡량을 측정을 하고요. 이제 무호흡증 때문에 동반되는 코골이가 있는지 보기 위해서 이제 목에 마이크도 달고 호흡이 당장 멈추면 저희 몸에 부담을 주는 게 일단 폐나 심장이잖아요. 그래서 폐하고 호흡 상태를 보기 위해서 심장 상태를 보기 위해서 가슴이나 배에 이렇게 벨트도 맸고 뭐 심전도도 측정하고 손가락에 산소 측정기도 달아서 그 무호흡증의 여부와 있으면 얼마나 중요한지를 평가하는 검사가 되겠습니다. 아, 네, 그렇군요. 지금 이제 이런 얘기 교수님 말씀 들으면 저거 내 얘긴데 하시는 분들 참 많으실 것 같아요. 근데 가장 중요한 게 치료법인데요. 언제 어떻게 치료를 해야 할까요? 저희가 수면다운 검사를 하면 아까도 잠깐 말씀드렸지만 수면무호흡증이 얼마나 자주 일어나는지 갖고 무호흡증이 있으면 얼마나 심하냐를 결정하는데 보통 1시간에 15번 이상 생기는 경우에는 증상과 무관하게 반드시 치료를 하고 경증 1시간에 5번에서 15번 이상 그 사이인 경우에는 증상 예를 들어 낮에 너무 많이 피곤하거나 자다 자꾸 깨는 불면증 증상이 있거나 아까 말씀드린 고혈압이나 당뇨 같은 동반 질환이 있으면 치료가 필요한 것으로 알려져 있습니다. 일부 경증의 그럼 수면 무호흡증을 제외하고는 치료가 반드시 이제 필요한 거잖아요. 그럼 치료하게 될 때는 어떤 치료법이 있을까요? 치료 방법 중에 이제 제일 효과적으로 알려지고 1차 추천하는 게 지속적 양압기. 보통 저희가 CPAP 하는 장비가 있는데요. 저희가 그냥 쉽게 생각하면 예를 들어서 고무풍선에 바람이 빠지든지 저희가
타던 자전거 밖에 바람이 빠져서 이렇게 다치면 이렇게 바람을 넣어주잖아요. 그런 것처럼 양압기라는 게 코를 이렇게 덮어주는 마스크를 통해서 선풍기 모터 같은 그것이 달린 장치에서 바람을 코로 이렇게 쑥 넣어줍니다. 그래서 바람이 들어가면서 예를 들어서 제가 흉내를 내보면 이게 막히면 코로 바람을 그래서 이렇게 막힌 장치를 열어주는 거거든요. 그러면 이게 잠자는 동안에 이제 기도가 열리니까 이제 호흡이 원활해지는 것으로 되어 있습니다. 윤창호 교수님과 함께 수면 무호흡증에 대해 알아보고 있습니다. 환자분의 다양한 궁금증을 체크해보는 궁금증 팩트체크 시간입니다. 교수님께서는 질문을 듣고 O 또는 X로 대답을 해주시면 감사하겠습니다. 자, 첫 번째 질문입니다. 1년 된 신혼부부입니다. 밤마다 남편이랑 야식 먹고 맥주 마시는 재미에 빠지다 보니 결혼 전보다 살이 많이 쪘어요. 특히 우리 남편은 몸무게가 10kg나 늘었더라고요. 예전엔 잘 몰랐는데 언젠가 남편이 코를 너무 시끄럽게 골아서 한 침대에서 자기 힘들 정도입니다. 남편 말로는 저도 결혼한 이후에 없던 코골이가 생겼대요. 설마 살이 쪄서 코골이가 심해진 것 맞나요? 답은 옵니다. 네, 그 체중이 늘게 되면 이게 아무래도 배에 살이 찌듯이 이제 목에 있는 기도 주변 공간에도 이제 살이 이제 찌거든요. 살이 찌면은 밖에서 아무래도 기도를 누르다 보니까 기도가 좁아지겠죠. 그래서 수면무호흡증 환자들이 대부분 사람마다 좀 차이가 있지만 비만에 의한 영향을 다 좀 받습니다. 이제 무호흡증이 체중이 한 10% 정도 늘면 무호흡증이 한 30% 정도 심해지는 것으로 돼 있거든요. 그래서 체중을 줄이는 것만으로 해서도 무호흡증이 현격하게 좋아지는 분들도 계셔서 체중 관리가 필요하고요. 두 번째 질문 드리겠습니다. 코골이로 병원 가는 건 부담스러워서 홈쇼핑이나 인터넷에서 파는 코골이 방지 장치를 사볼까 하는데 효과가 있을까요? 정답은 X입니다. 꼭 정답이라고 얘기할 수 없겠지만 이게 코골이 장치가 코골이 경감에는 효과가 있는데 제가 우려하는 바는 이제 코골이 장치를 쓰면 이제 무호흡증에는 또 같이 좋아질 것이라고 생각하실까봐 X편말을 들었습니다. 시중에 판매되는 코골이 저감 장치 중에 제일 흔한 게 이제 비강 쪽을 어떤 형식으로든 넓혀주는 장치거든요. 예를 들어서 운동선수들 막 뛸 때 코에다 이렇게 밴드처럼 붙여주는 게 있잖아요. 이게 그래서 코를 이렇게 넓혀주는 장치인데 코 처음에 초입구가 상기도, 그래서 코부터 이제 폐에 연결되는 기도의 저항의 50% 정도를 차지합니다. 예를 들어서 단면적으로 한 20%만 좀 넓혀주더라도 기도 저항은 굉장히 많이 줄어들거든요. 그래서 코골이가 있는 분들한테는 상당히 효과가 있는데 이제 무호흡증이 같이 있는 분들한테는 이제 코를 넓혀주더라도 무호흡증을 초래하는 기도 뒤쪽, 그러니까 혀나 비강 뒤쪽의 구조를 확장시켜 줄 수는 없기 때문에 무호흡증 치료에는 제한적일 수 있습니다. 그래서 수면다원 검사를 통해서 무호흡증 여부를 확인하신 다음에 사용하시는 게 좋을 것 같습니다. 저는 코골이는 없는데 이상하게 잘 때 숨을 잘 못 쉰다는 기분이 들어요. 아침에 일어나면 두통도 있고 심장이 답답한데요. 코를 안 골면 수면 무호흡증은 아닌 거죠? 이렇게 질문 주셨어요. 제가 생각하는 답은 X입니다. 수면무호흡증에는 폐쇄성 수면무호흡증 말고 중추성 수면무호흡증이라는 게 있습니다. 중추성 수면무호흡증은 뇌에서 이제 호흡 조절하는 능력에 이상이 생겨서 자다가 호흡이 멈추거나 끊기는 것을 초래하는 질환인데 뇌에 질환이 있어서 발생하거나 아니면은 심장 질환, 특히 이제 신부전증 같은 경우에 있는 경우에 이게 흔히 동반되거든요. 신부전증이 있는 경우에는 혈액 순환이 느껴지면서 동반돼서 이제 폐 기능에도 좀 문제를 일으켜서 내 몸의 혈액 내 산소량이 충분한지 뭐 이산화탄소량이 적절히 빠져나가고 있는지 이런 것들이 신호전달 체계에 혼선을 일으켜서 호흡 조절이 잘 안 되는 경우가 있습니다. 그거 외에도 이제 폐쇄성 수면무호흡증이라고 하더라도 이제 연세 드신 분들은 코골이 소리가 그렇게 심하지 않은 경우들이 있어요. 얼굴에 이제 주름이 생기듯이 기도의 탄력도 좀 떨어져서 이제 떨리는 소리 자체가 그렇게 크지 않습니다. 그래서 주무실 때 보면 그냥 새근새근 주무시다가 가끔씩 호흡만 끊겼다가 이런 식으로 생기는 무호흡증도 있어서 그런 경우는 코골이가 없는 경우들이 있고요. 그 다음에 이제 젊은 여성분들이나 이런 경우에는 무호흡증이 밤새 항상 나타나는 게 아니고 그 시점에 렘 수면 중에 무호흡증이 나타나는 경우가 있어서 코골이가 없다고 해서 반드시 무호흡증이 아니라고 얘기할 수는 없습니다. 다음 질문은요.
이거 1년 전에 처음으로 수면무호흡증 진단을 받고 10개월 전부터 양압기를 대여하여 사용하고 있는데요. 처음 한 달은 아침에 개운하고 잠을 푹 잤다는 느낌이 들었는데 그 후에는 오히려 안 끼고 잘 때보다 더 피곤한 느낌이에요. 게다가 목도 마르고 아픈 것 같고요. 양압기를 그만 사용해도 될까요? 그 추천은 X입니다. 그만 사용하시기보다는 처음에 느꼈던 그런 그 만족감 왜 소실됐는지 원인을 찾는 게 제일 중요하거든요. 아마 자면서 입으로 바람이 자꾸 새서 불편하신 것 같아요. 그래서 양압기라는 게 이제 아까도 말씀드렸지만 자는데 코로 공기를 계속 밀어주는데 들어 마실 때 공기가 들어오는 건 아주 편한데 내쉬려는데도 공기가 들어오거든요. 그럼 저희가 자동적으로 내쉴 때 좀 답답함을 느낄 수 있어서 그러면 이제 들어 마실 어떤 식이냐면 뭐 이런 식으로 내쉴 땐 입으로 바람을 내쉬게 됩니다. 그러면 기계가 하는 일 중에 하나가 뭐냐면 그 공기가 새나가는 양을 측정을 계속 하거든요. 왜냐하면 일정한 양의 공기를 기도로 불어넣어줘야 되기 때문에. 그래서 공기가 새나가면 그럼 다음에 더 짜줍니다. 더 짜주면 기도는 열리지만 내쉴 때 더 답답하게 되니까 계속 입으로 바람이 새죠. 그럼 바람이 새면 입도 마르고 찬바람이 계속 들어오니까 코의 점막도 붓고 하니까 오히려 그것 때문에 더 불편해서 못 주무실 수가 있어서. 교수님 말씀 듣고 있으면 양압기 사용이 참 불편해 보이거든요. 그런데 반드시 양압기 치료를 해야 되는 이유는 무엇일까요? 결국은 효과 때문에 그런데요. 그러니까 장기적으로 수면무호흡 충분한 정도로 완벽하게 조절할 수 있는 치료법은 현재로서는 양압기밖에 없어서 물론 잘 선택된 수술이나 구강장치 것들이 도움을 드리는 경우가 있지만 일단 효과 측면에서는 그 양압기를 우선적으로 얘기를 드리고요. 사실 쓰다 보면 예를 들면 저도 지금 양압기 쓴 지 한 5년 정도 됐는데 건강을 위해서 저희가 시간을 들여서 힘들지만 운동하고 음식 먹는 거 조심하는 것처럼 당장의 큰 효과는 못 느끼시겠지만 이게 장기적으로 큰 그 효과가 있을 장치이기 때문에 일단 양압기를 쓰시는 것을 말씀드리죠. 네네. 안녕하세요. 30대 후반 직장인 남자입니다. 요즘 들어 출퇴근길 버스를 타자마자 유튜브 볼 새도 없이 골아떨어지고 낮에 항상 피곤한 상태입니다. 아내 말로는 제 코골이가 너무 심하다고 해서 수면무호흡증이 아닐까 하는데 혹시 이것 때문에 성기능에도 문제가 생길 수 있는지 궁금합니다. 이렇게 질문 주셨어요. 네. 제 답은 옵니다. 예. 그 말씀하신 증상을 미뤄서는 뭐 거의 100% 무호흡증이 있으실 거고요. 저산소증 때문에 혈관으로 이루어진 신체 종기에 특히 영향을 많이 주는 이제 그 중에 이제 대표적인 게 이제 심장, 그다음에 뇌, 그다음에 콩팥, 그다음에 그 남성 성기 같은 경우는 이제 그 혈관 조직 아니에요. 그래서 성기능에도 영향을 줄 수 있습니다. 그래서 그 수면무호흡증이 치료가 되면은 그 성기능 개선에도 그 도움을 될 수 있을 것이라고 생각합니다. 네. 네, 지금까지 신경과 윤창호 교수님과 함께 코골이와 수면무호흡증에 대해 알아봤는데요. 교수님 마지막으로 구독자분들에게 해주시고 싶은 말씀이 있으실까요? 옛날 어르신들이 손주들이나 자는 거 보면 코 골면서 쿨쿨 잘 잔다고 좋아들 하시고 그러셨잖아요. 근데 사실 코골이란 게 기도가 좁아지거나 뇌신경에서부터 호흡 조절에 이상이 생겨서 밤에 잘 때 호흡이 원활히 유지되지 못한다는 주 증상 중에 하나거든요. 그래서 반복적인 코골이가 있으면 그냥 단순히 코 골면서 잘 자나 보다 이렇게 생각하지 마시고 아까도 말씀드린 동반 질환이 있거나 아니면 낮에 졸리고 피곤하거나 뭐 집중력 장애가 있거나 그런 경우에는 적극적으로 수면무호흡증 여부를 확인해서 적절히 치료받으시는 것이 장기적으로 본인의 건강과 그 장수에 도움이 될 것이라고 생각합니다. 네, 출연해주신 윤창호 교수님 감사합니다. 감사합니다. 네, 오늘 이렇게 얘기를 해보니까 역시 잠이 최고의 보약이라는 생각이 드는데요. 자는 시간보다는 잠의 질이 중요하다는 거 다들 알고 계시죠? 코골이와 수면무호흡증 잘 치료하셔서 푹 주무실 수 있는 밤 되시길 바랍니다. 오늘 정보가 도움이 되셨다면 구독과 좋아요 그리고 알림 설정 부탁드립니다. 그럼 대한민국 국민 모두가 꿀잠 자는 그날까지 분당서울대병원이 함께하겠습니다. 감사합니다. 감사합니다.